I've been looking of this. I've been looking way up underneath my skin. I've been looking of this. I've been 오늘은 예빈이랑 저녁부터 같이 다니기로 해서 지금 저는 나카메구로에 커피 마시러 왔어요.
2618円のお買い上げになります。맞아. 로스가스, 히레가스 이런 거 시켜야 되나? 아니 뭐 딴 거 뭐 있나? 다른 메뉴가 없네. 이게 로스가스. 몰라. 먹겠습니다. 맛있다. 대박. 고추 장난 아니야. 엄청 두꺼워. 응. 그치? 먹어봐. 밥이 진짜 맛있어. 아, 건널까? 건너는 거예요? 건너서 가야 되나? 하나도 안 담네, 못 담네. 그치? 응. 비가 이게 사진기가 있어야 된다. 아니, 그리고 밤에 잘 안 찍히는 거 같아. 그냥 카메라에 안 잡히는 거 같아. 여기 아마 밑으로 내려가야 될 것 같은데. 어디? 아, 이쪽이네. 너무 큰데? 그치? 짱 커. 저기 아마 밑에 들어가면 야경 보는데 안내 돼 있을까? 그러면 엘리베이터 타고 올라가서 가면 될 것 같아. And if love is a drug, I don't want it. Because I don't have any self-control. The harder I try to get off it, the more I can see that I need it. 나도 이거 먹을래. 아니면 하나 나눠 먹을까요? 그럼 다 먹을 수 있나? 아, 아니다, 그냥 먹읍시다. 얼마 안 하는데. 추가인가? 슈와인 스트롱이 레몬 맛이 스트롱이라는 거야? 아니면 그게 세다는 거야? 알코올이 센 스트롱. 것 같아. 아, 구. 세다. 이거 먹어봐. 어? 파란색? 이거랑 저거 우동? 저거 초록 색깔. 응. 저거? 저 저거 브랜드도 유명했다고. 저거 하고. 먹을까요? 저거 먹을까? 이거. 제리. 아마 그게 엄청 산산조각 났을 거야. 그래도 괜찮은데? 예쁘게 나 있는데. 구워서 먹자. 오. 맛있겠다. 나 이거 먹어본 것 같아요. 옛날에 옛날에도 막 많이 팔았던 것 같은데 이게 음. 땅콩이 그대로 박혀 있다고 하더라고. 맛있겠다. 이거 시부에 판다고요? 피부야, 응. 피부야 이거. 맛있다. 헐, 이것도 사갈까? 맛있다. 어? 근데 녹아도 맛있을 것 같아. 안에는 괜찮은데? 그치? 그래도 빨리 되면 좋겠다. 맛있어? 역시. 그 맛이야? 진짜 맛있어요. 안에 이 브라우니 씹히는 게 너무 맛있어. 어.
뭔가 올라올 것 같은데. 뭐야 이거 되게 특이하다. 짠. 와 소리 안 나. 얘가 이상해. 얘가 안 나. 얘가 절대 안 나. 음료수인데 음료수? 완전 음료수. 이것도 음료수인데? 먹어봐요 언니. 야 이건 진짜 심각하다. 저는 이게 더 심각하게 느껴지는데. 이거 사이다인데 그냥? 아 이거 완전 탄산 남는데? 아 진짜? 응. 아 맥주 한 잔 잘했다. How can I lose? How can I lose when I never started the race?